ބައެއް. މިހާރު ދެވަނަ ސުވާލަކީ، ނަމާދުގެ ފަހުން ކިޔާ ޒިކުރުތައް ބައެއް ފަހަރު ތަނަކަށް ދާން ޖެހިގެން އަވަސްކޮށްލާފަ ހިނގަމުން މިސާލަކަށް ކިޔަމުން ދިޔުން. އޭގެ ޢިލްމުވެރިން ބަޔާންކުރައްވާފާނެ ފުރިހަމަ ގޮތަކީ އިށީނދެ އިނދެ ކިޔުން ކަމުގަ. އެއީ ކުރިން ވެސް ބަޔާން ކުރިހެން އެއްކަލަ އެމީހެއްގެ ހިތް ޙާޟިރުކޮށްގެން ދުޢާ ކުރާ ގޮތަށް ނުވަތަ މި ﷲ ޙަޟްރަތުގަ އެކަމަށް އެދޭ ގޮތުގަ ދުޢާ ކުރުން މީ އެންމެ ބޮޑަށް އޭގެ ފައިދާ ކުރާ ގޮތެއް. އެހެން ބައެއް ފަހަރު ވާގޮތަކީ އެއްކަލަ އަވަހަށް މި ތަނަކަށް ދާން ހިނގައިގަތީމަ، އިނގިލިތަކުން މިސާލަކަށް މި ގުނަނީ، ގުނާއިރުގަ މާބޮޑަކަށް މި ކިޔޭ އެއްޗެއް މެދު ވިސްނުމުގެ، ވިސްނުމެއް ނުގެންގުޅެވޭ. ދެން އެމީހަކު އެއްކަލަ ވާނެ ގޮތަކީ މަޝްޣޫލުވީމަ، ފިކުރު މިސާލަކަށް ދާންވާ ތަނަކާ ދިމާލަށް ނޫނިއްޔާ މިސްކިތުން ނުކުންނާނެ ގޮތާ މީހުންގެ ތެރެއަށް އެކަންކަމުގެ ތެރެއިން ވަރަށް ބޮޑަށް މި އެމީހަކު ޣާފިލުވުމުގެ ފުރުސަތު ބޮޑުވެގެން ދޭ. އެހެން މައްސަލައިގެ ބައެއް ޢިލްމުވެރިން ގޮތަށް ވިދާޅުވެފަ އެމީހެއްގެ އިނގިއްޔޭ ޒިކުރު ކުރަނީ. ދުލާ ހިތާ އެކަންކަމުން އޭނަ ޒިކުރު ކުރެވޭ މިންވަރު ކުޑޭ. އެހެންވީމަ ރަނގަޅު ގޮތަކީ ހަމަ އިށީނދެ އިނދެ ކުރުން. އެހެނަސް މި އޭނަ އެމީހަކު ޒިކުރު ކުރިކަމަށް ވާނެ. ދެން ދޫކޮށްލުމަށްވުރެ އެގޮތް ރަނގަޅު ހަމަ މި ހިނގަމުން ވިޔަސް އަދި ތަނަކަށް ދަމުން ވިޔަސް އެ ޒިކުރުތައް ކިޔާފަ. އެކަމް ފުރިހަމަ ގޮތަކީ އެމީހަކު އެ އެދޭ އަޖުރު ޙާޞިލް ކުރުމަށް، ފުރިހަމަ އަޖުރު ޙާޞިލް ކުރުމަށް އެދޭނަމަ، ޚާއްޞަކޮށް މި ނަމާދު ފަހުން މި ކިޔާ ތަސްބީޙަތައް އެތާ އިނދެފަ ކިޔާ ނިންމާލުމަށް ފަހުގަ ދެން ހެނދުނާ ހަވީރު ޒިކުރުތައް އަދި ފަސްކޮށްލިޔަސް މައްސަލައެއް ނެތް. އެމީހަކު ޤަރާރުވާ ތަނަކަށް ގޮއްސަ ކިޔާލަން ހިތް ޙާޟިރުކޮށްގެން އިނދެގެން ކިޔާލަން. އެކަމަކު މި ނަމާދުގެ ފަހުން ކިޔާ ޒިކުރުތައް ހަމަ ރަނގަޅު ގޮތަކީ އެތާ އިނދެގެން ފުރިހަމަ ކޮށްލާފަ ދެން އެއަށް ފަހުގަ ތެދުވެގެން ދިޔުން.